ఎగువన కురుస్తున్న వర్షాలకు నాగార్జున సాగర్ ప్రాజెక్టుకు స్వల్పంగా వరద ప్రవాహం పెరిగింది. దీంతో 2 గేట్లను ఎత్తి నీటిని కిందకి విడుదల చేస్తున్నారు. ప్రస్తుతం ప్రాజెక్టులో 50,954 క్యూసెక్కుల నీరు వస్తుండగా 63,355 క్యూసెక్కుల నీటిని దిగువకు విడుదల చేస్తున్నారు. ప్రాజెక్టు పూర్తి స్థాయి నీటి మట్టం 590 అడుగులు కాగా ప్రస్తుత నీటి మట్టం 589.80 అడుగులుగా ఉంది. ప్రాజెక్టు పూర్తి స్థాయి నీటి సామర్థ్యం 312.450 టీఎంసీలు కాగా ప్రస్తుతం 311.1480 టీఎంసీలుగా నమోదైంది. వరద ప్రవాహం ఇంకా కొనసాగితే ఇంకా గేట్లను ఎత్తే అవకాశాలు కనిపిస్తున్నాయి.